ޖުމްހޫރީ ޕާޓީއާ އެކީގައި އިއްތިހާދު ވުމުގެ ނުވަތަ ވާހަކަ ދެކެވިފަ ނެތަސް ވެސް، އަޅުގަނޑުމެން ގާސިމާ ގުޅޭގޮތުން މި ނިންމާ ނިންމުންތަކާ ކަންކަން ހުންނާނީ ހަމަ އެގޮތަށް ހެޔޮކޮށް، ރަނގަޅަށް، ލުއިކޮށް، އިރާދަކުރެއްވިޔާ ގާސިމަށް ގެއްލުން ނުވާ ގޮތަށް. އެއީކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މާފަންނު ވިލަޔަށް ގޮސް އިށީނދެ އިނދެގެން ގާސިމާއެކީގަ ހަމަ ދައްކަން ހުރި ވާހަކައެއް ނޫން. އެއީ މާ ކުރިއްސުރެ ފަށައިގެން، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 1979 ވަނަ އަހަރުއްސުރެ ފަށައިގެން ގާސިމަށް މާ ބޮޑަށް ލިބިލައްވާފަ ހުންނާނެ ވާހަކައެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނާއެކީގަ މި ވަގުތުކޮޅު ހޭދަކޮށްލެއްވީތީވެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުރިހާ ބޭފުޅުން ވެސް މިރޭ އެބޭފުޅުންނަށް އިންތިހާބީ ރައީސެއް ލިބިވަޑައެއް ނުގެންނެވި. އެހެންނަމަވެސް މިރޭ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ ބަދަލުވާނެ. އެ މަންޒަރާ އެ ކަންކަން ބެއްލެވުމަށް ޓަކާ ވީހާވެސް ގިނަ ބޭފުޅުންނެއް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުން މަޖިލިސް ކުރާ ގޭދޮށުގަ ނުވަތަ ސުޕްރީމް ކޯޓުގެ ދޮރުގަ.